హాయ్ గైస్, వెల్కమ్ టు లలితేష్ బర్డ్స్ ఇన్ఫర్మేషన్. ఎందుకంటే నా ఫస్ట్ ఛానల్ ఒకటి ఉంది, అది లలితేష్ బర్డ్స్ వరల్డ్. అదైతే నాది పాస్వర్డ్ అనేది ఎవరో చేంజ్ చేయడం జరిగింది. ఇంకా దాంట్లో అయితే నేను ఇంకేం చేయను గైస్. ఇప్పుడైతే నేనైతే ఈ వీడియో ఏంటంటే మనకి బర్జరీస్ బ్రీడింగ్ ఎలా చేయాలి, ఇవి ఎలా తొందరగా బ్రీడ్ చేస్తే ఇంత చిన్న కేజీలో. నాదైతే చిన్న కేజు కానీ బ్రీడ్ చేసి అది 4x చేసి 4x ఫర్టైల్డ్ అయినా చైల్డ్ కానీ అంతా వచ్చింది, అంటే చిక్స్ కానీ వచ్చేసాయి. అయినా ఇవి మళ్ళీ బ్రీడింగ్కి వచ్చాయి. మీరు వాటి సిమ్టమ్స్ ఏంటి అని అడుగుతున్నారు కాబట్టి నేనైతే చేస్తున్నాను వీడియో అనేది. ఇలా అయితే సిమ్టమ్స్ అయితే ఉంటాయి గైస్, చూడొచ్చు మీరు. సిమ్టమ్స్ అనేది అయితే మళ్ళీ మీకు చూపిస్తాను. అవైతే ఇలా మేల్ అయితే ఒక 10 or 20 minutes అయితే ఇలా అట్రాక్ట్ చేస్తుంది. ఇవన్నీ అయితే మన దగ్గర అయితే ఈ ఎక్కువ బర్జరీస్ అయితే ఉండకూడదు. 2 అయితే మనం ఒక పేరుని అయితే వేసుకోవాలి అంత చిన్న కేజీలో. నా దగ్గర అయితే వీల్ లేకైతే నేనైతే ఇంకో 2 పేర్, ఇంకొక 1 పేర్ ఉంటే దాంట్లో వేసాను. అది కొంచెం ఫైట్ చేస్తూ ఉన్నాయి. అందుకనే గాయస్ అది కొంచెం లేట్ అయింది బ్రీడింగ్. అలా అయితే మీరు వేసుకోకండి, నా సజెషన్ అయితే అదే గాయస్. అలా అయితే మీరైతే వేసుకోకండి. నేనైతే ఇప్పుడైతే చేంజ్ చేశాను గాయస్. అంటే అవి ఇప్పుడు నా దగ్గర అయితే చిక్స్ ఉన్నాయి, ఆ కేజీలో ఉంటున్నాయి. ఇప్పుడు మళ్ళీ బ్రీడింగ్కి వచ్చాయి. అయినా కానీ అవి ఏంటంటే ఇప్పుడు మీకు చూపించాను చూడండి గైస్. ఇదైతే మనకైతే ఏమంటే బర్జరీస్ అనేవి ఇలా అయితే మేనేజ్ చేసుకుంటాయి. వాటి సౌండ్స్ కానీ అవసరం ఉంటాయి. అసలు ఫేస్ని చూస్తే కనుక సూపర్గా ఉంటుంది గైస్. ఇంతే గైస్ ఈ వీడియో ఏంటంటే మీ అందరికీ కొంచెం చాలామంది అంటుంటారు చిన్న కేజీలో బ్రీడింగ్ ఏంటి, తొక్క తోలు చిన్న కేజీలో బ్రీడింగే అవ్వవు, వేస్ట్, మీరు పెట్టుకొని కానీ పెద్ద కేజీలు తీసుకోవాలని మమ్మల్ని అయితే భయపిస్తూ ఉంటారు. అలా ఏం కాదు గైస్, అలా ఏం కాదు. మనకి ఎంత చిన్న కేజీ ఉన్నా వాటికి నేను పెట్టాను చూడండి, ఫుడ్ అనేది అన్లిమిటెడ్ ఉండాలి గైస్. ఫుడ్ అనేది రోజుకి 3 times కొత్తిమీర, ఆకుకూరలు అన్నీ వేయాలి గైస్ వాటికి. ఇప్పుడు సమ్మర్ కాబట్టి వాళ్ళకి ఎక్కువ అంటే ఫ్రిడ్జ్లో అయితే వాటర్ని అయితే పెట్టి కాసేపు తర్వాత ఐస్ క్యూబ్స్ని అయితే వాటర్ వేయండి గైస్. ఎందుకంటే వాటికి డిహైడ్రేషన్ అవ్వకుండా ఉంటాయి. దానిపైన అయితే ఒక క్లాత్ అయితే కప్పండి. మీకోసం అనేది నేను తీసేసి మీకోసం అయితే వీడియో కోసం అయితే చేస్తున్నాను నేను. వాటికి ఎక్కువ డిస్టర్బెన్స్ అనేది 1% ఉండకూడదు గైస్. మీకు మళ్ళీ చెప్తున్నాను, డిస్టర్బెన్స్ అనేది ఉంటే కనుక అస్సలు బ్రీడింగ్ అవ్వవు. మీరేంటంటే వాటిని కలబెట్టబాకండి ఎక్కువ. వాటిని ఒక పక్కన పెట్టేసి ఎప్పుడో ఒకసారి వచ్చి చూసేసి వెళ్ళండి అంతే. నేను కానీ ఆ రోజు వచ్చాను, అప్పుడే మీటింగ్ అయ్యి అప్పుడైతే మీకు అయితే వీడియో తీశాను. ఇంతే గాయస్ ఈ వీడియో కనుక నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. నా ఛానల్కి కొద్దిగా సపోర్ట్ చేయండి. బాయ్.